I am so happy to see this much of sparrows in these days. పిచ్చుకల గుంపు చూడండి ఒకసారి ఫ్రెండ్స్. మేముండే రూమ్ దగ్గర మా పరిగణంలో ఒకసారి చూడండి పిచ్చుకల గుంపు. చాలా అంతరించిపోతున్నాయి ఈ పిచ్చుకలు. అటువంటిది ఇవాళ నేను ఎప్పుడు చూడనటువంటిది ఎన్ని రకాల పిచ్చుకలు. రియలీ చూడడానికి చాలా చూడముచ్చటగా ఉంది. ఈ పిచ్చుకల గుంపు, ఈ పిచ్చుకల వాటి యొక్క స్నేహం చూడముచ్చటగా ఉన్నాయి. అక్కడ చిన్న తోటమాలి దగ్గర మేము పెట్టిన ఆ పాలకూర పరిగణంలో అక్కడ పిచ్చుకలు, మరెన్నో పిచ్చుకలు చూడండి. ఆ మట్టిలో ఆహారాన్ని స్వీకరిస్తూ ఇప్పటివరకు చాలా కేరింతలు వేశాయి. వెంటనే గబుక్కున ఎగిరిపోయాయి. నిజంగా చాలా బాగున్నాయి చూడడానికి, చూడముచ్చటగా. ఇది మేముండే రూమ్ ప్లేస్ ఏరియాలో. మనం ఉండే ప్రదేశంలో ఇట్లాంటి మొక్కలుంటే మనకు కూడా స్వచ్ఛమైన వాయువు చూడడానికి కంటికి కళ్ళ ఎదుట ఉదయాన్నే మనకి బాగుంటాయి. ఒకవైపు చూడండి సూర్యకిరణాలు. ఇప్పటివరకు పిచ్చుకలు బాగానే కేరింతలు చేసుకుంటూ ఎగిరిపోయాయి. చూడండి ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్స్ ఎ లాట్. రియల్లీ వెరీ హ్యాపీ టు సీ దిస్ మచ్ ఆఫ్ స్పారోస్ ఇన్ దీస్ డేస్. అంతరించిపోతున్నాయి చాలా వరకు. వాటి యొక్క గుంపు కల్మషం లేని గుంపులాగా కనిపించింది. స్నేహభావంతో అన్నీ చూడముచ్చటగా చాలా బాగున్నాయి. ఆడుకున్నాయి, కేరింతలు వేసుకుంటూ ఎగిరిపోయినాయి. చూడండి, చాలా వరకు అంతరించిపోతున్నాయి. మనం కూడా వాడిని ఈ కాలంలో చూస్తూ ఉంటే రియల్లీ సో గ్రేట్. మన తరతరాలు ఇంకా ఉండాలని భావిస్తున్నాను, కోరుకుంటున్నాను. థ్యాంక్స్ ఫర్ గివింగ్ దిస్ వండర్ఫుల్ ఆపర్చునిటీ. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫ్రెండ్స్. జై జవాన్, జై కిసాన్, జై భారత్, జై హింద్. థ్యాంక్ యూ. చక్కనైన ఈ సాయంత్రపు పూట వాతావరణంలో ఈ మట్టిలో ఆ పిచ్చుకలు మట్టితో ముద్దాడి చాలా సరదాగా కేరింతలు వేసుకుంటూ ఆటలాడుకుంటూ హాయిగా కలిసిమెలిసి ఎగిరిపోయాయి ఈ సాయంత్రపు కాలపు వేళలో. చూడండి, లెట్స్ వాచ్. థ్యాంక్ యూ. నా తరగతి గదిలో నేను ఒకటి విన్నది, పక్షులపైన ఒక మంచి కావ్యం కావచ్చు, ఒక మంచి మాట కావచ్చు. నేను విన్నది ఏంటంటే, ఎగిరిపోయిన పక్షి గతించిన కాలం, పోగొట్టుకున్న అవకాశం తిరిగి రావడం దుర్లభం అంట. ఎగిరిపోయిన పక్షి పోగొట్టుకున్న అవకాశం, గతించిన కాలం తిరిగి రావడం దుర్లభం, కష్టం అంట. చూడండి, పక్షులపైన ఆ మంచి మాట ఎలా వచ్చిందో తెలుసుకుందాం. థ్యాంక్ యూ ఫ్రెండ్స్. జై జవాన్, జై కిసాన్, జై భారత్, జై హింద్. థ్యాంక్ యూ.